హాయ్ గాయ్స్, దిస్ ఈజ్ సాయి కిరణ్ అశాల. ఇప్పుడు మీకు చెప్పబోతున్నాను లక్కీ ప్యాచర్ని యూజ్ చేస్తూ ఒక గేమ్ని ఎలా హ్యాక్ చేయొచ్చు. గేమ్ కానీ యాప్లో ఉన్న పర్చేసెస్ కానీ ఎలా హ్యాక్ చేయొచ్చు. సరే చూద్దాం. మీరు ఫస్ట్ అలా చేయడానికి మీరు లక్కీ ప్యాచర్ అనే యాప్ని డౌన్లోడ్ చేసుకోవాలి. అంటే మీకు ఇది గూగుల్ ప్లే స్టోర్లో దొరకదు, ఎందుకంటే ఇది అన్అఫీషియల్ యాప్. సో ఏదైనా బ్రౌజర్లో వెళ్ళి లక్కీ ప్యాచర్ అని పేరు టైప్ చేసి, మీకు ఈ వీడియోలో లింక్ కూడా ఇస్తున్నాను నేను కింద, దాన్ని చూస్తే మీరు డౌన్లోడ్ చేసుకోవచ్చు. నేను ఆల్రెడీ డౌన్లోడ్ చేశాను, ఇన్స్టాల్ చేశాను కాబట్టి నేను ఓపెన్ చేస్తున్నాను. సో ఇక్కడ మీరు చూడవచ్చు, చాలా యాప్స్ నేను ఇన్స్టాల్ చేసిన దాంట్లో దాంట్లో ప్యాచెస్ ఉన్నాయి వాటికి అప్లై చేయడానికి, ప్లస్ యాడ్స్ కూడా ఉన్నాయి. మీరు ఇది యూజ్ చేసి యాడ్స్ని రిమూవ్ చేయొచ్చు, లైసెన్స్ వెరిఫికేషన్ ఎక్సెట్రా, ఇంకా చాలా ఆప్షన్స్ ఉన్నాయి దీంట్లో. సరే, ఇప్పుడు గేమ్ని హ్యాక్ చేయడం ఎలా? అన్లిమిటెడ్ కాయిన్స్ లేదా యాప్ ఇన్ పర్చేసెస్ అన్నిటినీ మీరు హ్యాక్ చేయొచ్చు. చూడండి నేను ఎలా చేస్తున్నాను. సబ్వే సర్ఫర్ దాన్ని క్లిక్ చేయగానే మీకు మెన్యూ ఆఫ్ ప్యాచెస్, దాంట్లో వెళ్ళి సపోర్ట్ ప్యాచ్ ఫర్ ఇన్ యాప్ అండ్ LVL ఎమాన్యులేషన్ అది ఓపెన్ చేయగానే ఇందులో ఆల్రెడీ డిఫాల్ట్గా టిక్ చేసి ఉంటాయి. సో దీన్ని మీరు ఏం టిక్ చేయనక్కర్లేదు, అప్లై కొట్టండి. ఇప్పుడు ఇది హ్యాక్ అవుతుంది.
ప్రాసెస్ కంప్లీట్ అయింది. సో ఇప్పుడు యాప్ని లాంచ్ చేస్తున్నాను. ఇప్పుడు చూడండి, ఇప్పుడు ఇక్కడ హోవర్ బోర్డ్ 300 బై కొట్టాను. చూడండి, ఇక్కడ నేను ఏం చేయట్లేదు. ఆల్రెడీ మనం చూసారు కదా, లక్కీ ప్యాచర్లో మనం ప్యాచెస్ అప్లై చేసి గేమ్ అనేది హ్యాక్ చేసాం. ఇప్పుడు చూడండి, వీ వాంట్ టు ట్రై టు గెట్ దిస్ ఐటమ్ ఫర్ ఫ్రీ. మనం జస్ట్ టైప్ చేయాలి. చూడండి కాయిన్స్ ఎలా పెరిగిపోయాయి. ఇప్పుడు మనకు మిస్టరీ బాక్స్ కావాలి, బై. చూడండి, ఇలానే మీరు మిషన్ 3 స్కిప్పింగ్, అన్లిమిటెడ్ కాయిన్స్, మల్టిపుల్ వెయిట్ కాయిన్స్ని నేను 300 keys కావాలి నాకు. ఎస్, keys వచ్చేసాయి. ఇప్పుడు 650 keys. ఎస్, 650. చూసారా, టోటల్ 955 keys అయ్యాయి. ఇప్పుడు కాయిన్స్ 45,000 కాయిన్స్ కావాలి నాకు. చూసారా ఎలా పెరిగిపోతుందో. మీరు ఎన్నిసార్లు చేస్తారో అన్నిసార్లు కాయిన్స్ వాల్యూ అన్నీ డబల్ అవుతుంటాయి. దీన్ని బట్టి ఇది యూజ్ చేసి మీరు ఎన్నన్నా కానీ గేమ్ మొత్తం హ్యాక్ చేయొచ్చు. సో లక్కీ ప్యాచర్ని యూజ్ చేసి మీరు ఎన్ని కీస్ కావాలా, గిఫ్ట్స్, ఎనీథింగ్ ఏదన్నా కానీ యాప్లో ఏది యాప్ పర్చేసెస్ ఉన్నాయో, యాప్ ఇన్ పర్చేసెస్ మీరు అన్నిటిని హ్యాక్ చేసి అన్నీ మీరు పర్చేస్ చేయొచ్చు. ఈ యాప్ని మీరు వితౌట్ నెట్తో కూడా యూజ్ చేయొచ్చు. ఈ యాప్కి నెట్ అవసరం లేదు. ఒక యాప్ని హ్యాక్ చేయాలంటే ఇలానే ప్రతి యాప్ని హ్యాక్ చేయొచ్చు. కానీ ఒక ప్రాబ్లం అయితే ఉంది. అది ఏంటంటే మీరు యాప్స్ కొన్ని ఆన్లైన్లో ఆడతాం మనం. అంటే జస్ట్ ఇప్పుడు పూల్ గేమ్ కానీ అలాంటి ఎన్నో గేమ్స్ అండ్ యాప్స్ ఉన్నాయి. అవి ఓన్లీ జస్ట్ ఆన్లైన్, నెట్ ఆన్లోనే ఉంటేనే ఓపెన్ అవుతాయి. అలాంటి యాప్స్ని మాత్రం హ్యాక్ చేయలేము. దానికి వేరే ప్రొసీజర్ ఉంది. అది మీకు చూపిస్తాను. రైట్, మీకు ఈ వీడియో కనుక నచ్చినట్లయితే
సాయి కిరణ్ అశాల్ అనే ఛానల్కి సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.